층간소음, 발가락 찢는 고통 이제 그만. 트립트랩 의자 쓰면서 층간소음이나 발가락 부딪힘 때문에 고민 많으셨죠? 이지업 풋커버 하나면 걱정 뚝. 8mm 실리콘과 펠트가 충격을 싹 잡아주고 안전한 KCC 실리콘으로 만들어서 안심하고 쓸 수 있어요. 색깔도 여러가지라 인테리어 효과까지 덤. 층간소음 완화, 발가락 보호는 기본. 안전한 KCC 실리콘까지 더했답니다. 사용하신 분들 후기 좀 볼까요? 트립트랩 의자 오래 쓰면서 풋커버 필요했는데 드디어 마음에 쏙 드는 제품 찾았다는 분들이 많아요. 층간소음은 물론 발가락 보호까지 되니 완전 유용하다는 후기가 있네요. 특히 아이 있는 집은 의자에 쿵쿵 부딪힐 때 많은데 풋커버 덕분에 안심이라는 이야기도 있고요. 풋커버 쉬우니 의자가 더 안정적으로 고정되는 느낌, 튼튼해서 오래 쓸 수 있겠다는 의견도 있네요. 국내 생산 KCC의 실리콘이라 믿음이 간다는 후기도 빠질 수 없겠죠? 아이 쓰는 거라 안전 제일인데 완전 만족. 층간소음 방지 효과 확실해서 아랫집 눈치 덜 보게 됐다는 이야기도 있네요. 풋커버 덕분에 아이가 더 신나게 뛰어놀 수 있게 됐다는 훈훈한 후기까지.